హలో ఎవ్రీవన్, నమస్తే. నేను మీ పద్మజ. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ న్యూ లైఫ్ స్టైల్ విత్ పద్మజ. మనం వర్షాకాలంలో కానీ శీతాకాలంలో కానీ తరచుగా దగ్గు జలుబుతో బాధపడుతూ ఉంటాం కదండి. పిల్లలకి కొంచెం జలుబు దగ్గు వచ్చినా కూడా మనం కంగారు పడిపోతూ ఉంటాము. అండ్ అది కాక జలుబు దగ్గు ఒకసారి వస్తే తగ్గుతానికి కూడా చాలా టైం పట్టిద్ది. బట్ ఈ హోమ్ రెమెడీ అయితే ట్రై చేయండి, 100% వర్క్ అవుద్ది. అండ్ ప్రజెంట్ ఇప్పుడు నేను మా కిడ్స్కి కూడా యూజ్ చేస్తున్నాను. సో అదైతే ఇప్పుడు మీతో షేర్ చేసుకుంటున్నాను. ఇక్కడ వచ్చేపాటికి నేను ఆవు నెయ్యి తీసుకున్నానండి. మీకు ఆవు నెయ్యి లేకపోతే మీరు నార్మల్గా గీ అన్నా తీసుకోవచ్చు, లేదా కొబ్బరి నూనె అన్నా తీసుకోండి. నేనైతే ఇక్కడ ముద్ద కర్పూరం తీసుకున్నాను. 5 రూపీస్ ఉండిద్ది కదా, అదంతా మొత్తం స్మాష్ చేసి పక్కన పెట్టుకున్నానండి. మీరు ముద్ద కర్పూరం అవైలబుల్గా లేకపోతే నార్మల్ కర్పూరం కూడా యూజ్ చేసుకోవచ్చు. బట్ ఆవు నెయ్యి అని ముద్ద కర్పూరంలో చాలా మంచి ఔషధ గుణాలు ఉన్నాయంటారు. అందుకే ఈ రెండు కలిపి చేసుకుంటే కనుక మనకి చాలా త్వరగా రిజల్ట్ వస్తుంది. ఇప్పుడైతే నేను స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకున్నానండి. ఆవు నెయ్యి అనేది దాంట్లో యాడ్ చేసేసుకున్నాను. కొంచెం లైట్గా 20 సెకండ్స్ గోరెచ్చగా వేడైన తర్వాత కర్పూరం అనేది కొంచెం కొంచెం యాడ్ చేసుకోవాలండి. ఒకేసారి యాడ్ చేసుకుంటే మనకి బర్నింగ్ సెన్సేషన్ వస్తుంది, మంటలు వచ్చే ప్రమాదం ఉండిద్ది. సో అందుకు కొంచెం కొంచెం వేసుకొని ఆ కర్పూరం మొత్తం ఆయిల్లో కరిగిపోయిన తర్వాత మనమైతే స్టవ్ ఆఫ్ చేసేసుకొని చల్లారి పెట్టుకోవాలండి. స్టవ్ ఆఫ్ చేసుకున్న వెంటనే మనము ఏదో ఒక ప్లేట్తో అయితే కవర్ చేసేసుకోవాలి. ఎందుకంటే కర్పూరంలో ఉన్న మంచి స్మెల్ అంతా బయటకు రాకుండా ఉంటుంది. అండ్ ఆ ఫ్లేవర్ మొత్తము ఆయిల్ పట్టేటట్టుగా లోపలే ఉండటానికి మనమైతే ఒక లిడ్ అయితే క్లోజ్ చేసేసుకోవాలండి. ఇప్పుడు చూడండి, మీకు ఆల్రెడీ చూపిస్తున్నాను. నేను లిడ్ ఓపెన్ చేసి చూపిస్తే మీకు పొగలు అనేవి బయటకు వస్తూ ఉన్నాయి. బట్ ఇంకా చల్లారాలి. నాకైతే 1 అవర్ తర్వాత అయితే చూడండి మనకైతే మొత్తం చల్లారిపోయింది. టోటల్గా చల్లారిపోయిన తర్వాత నా దగ్గర అయితే ఇటువంటి ఎంటీ విక్స్ వేపర్ ది బాక్స్ ఉందండి. సో నేనైతే దీంట్లోకి అయితే ఆయిల్ని ట్రాన్స్ఫర్ చేసేసుకుంటున్నాను. ఒకవేళ మీ దగ్గర ఇలా లేకపోతే కనుక మీరు ఇంట్లో ఉన్న స్టీల్వి చిన్న చిన్న బాక్సెస్ ఉంటాయి కదా, వాటిలో కూడా వేసుకోవచ్చు. అండ్ ఇప్పుడు ఇదైతే ఒక ఓవర్ నైట్ మొత్తం మనం నార్మల్గా కూల్ ప్రదేశంలో పెట్టాలండి. ఎక్కడైతే కూల్గా ఉండిద్దో చల్లగా ఉండిద్దో ఇంట్లో అక్కడ పెడితే మనకి నెక్స్ట్ డేకి సేమ్ విక్స్ ఎలా పేరుకునిద్దో అలా పేరుకునిద్ది. ఫ్రిడ్జ్లో అయితే పెట్టకూడదండి. ఇప్పుడు 1 డే తర్వాత ఎలా ఉందో నేను మీకు చూపిస్తాను. చూసారు కదండి, ఆఫ్టర్ 1 డే మనకు విక్స్ అనేది పేరుకుపోయింది. ఇప్పుడు దీన్ని ఎలా యూజ్ చేయాలి అంటే కిడ్స్కి ముందల చెస్ట్కి బ్యాక్ సైడ్ అండ్ గొంతు దగ్గర కొంచెం కొంచెం అప్లై చేస్తూ ఉండాలండి. డైలీ 3 టైమ్స్ కనుక మనం అప్లై చేస్తున్నట్టయితే మనకు వితిన్ 1 వీక్కి రిజల్ట్ వస్తుంది. అండ్ ముక్కు దగ్గర స్మెల్ కూడా చూపించవచ్చండి. నార్మల్గా బయటకున్న విక్సెస్ కూడా మనకి కొంచెం కర్పూరం స్మెల్ వస్తుంది. సో అలా కాకుండా ఇంట్లోనే ఇలా న్యాచురల్గా హోమ్ మేడ్ చేసుకొని ఒకసారి ట్రై చేయండి, డెఫినెట్గా వర్కౌట్ అవుతుంది. ఇక్కడైతే నేను మా కిడ్ మీద ట్రై చేశాను, మీరు ఆల్రెడీ చూస్తున్నారు కదా. అండ్ పిల్లలకి అరిచేతికి కాళ్ళకు కూడా మనం రబ్ చేయొచ్చండి. అలా రబ్ చేస్తాం వల్ల వాళ్ళకి బాడీలో హీట్ వచ్చి నోజల్స్లో ఉన్న స్ట్రక్ అయిపోయిన ఫ్లమ్ మొత్తం క్లియర్ అయిపోయి ఈజీగా కోల్డ్ అండ్ కాఫ్ అయితే తగ్గిపోతుంది. ఈ రెమెడీ నచ్చితే కనుక ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. ప్రీవియస్ వీడియోస్ కూడా ఒకసారి చూడండి, అన్ని గుడ్ కంటెంట్ ఉన్న వీడియోస్. అందరి వీడియోతో మళ్ళీ కలుస్తా. అంటిల్ దెన్ టేక్ కేర్, బాయ్ బాయ్.